반갑습니다. 준혜입니다. 자, 오늘은 머리가 길어서 요즘에 빠마 해야 되는데 빠마 시기를 놓쳐가지고 왠지 떡볶이를 너무 먹고 싶은 날, 네. 오늘 처음으로 삼척분식 요즘 묵스를 핫하다는 요거를 한번 먹어보고 리뷰를 해보려고. 떡볶이가 먹고 싶어서 매운 게 먹고 싶고, 삼척분식에서 또 단계가 있더란 말이지. 단계가 있는데 조금 매운맛은 습, 그 다음에 1단계는 으습, 그 다음에 2단계 맛이 쓱 뭐 이렇게 나오길래 그거 한번 시켜봤어요. 이렇게 박스를 주는데 이렇게 메뉴는, 오늘 메뉴는 17,000원짜리 떡볶이엔 이거 다 이어주니? 이렇게 해서 떡볶이와 감자튀김과, 야, 감자튀김이 좀 시그니처인가 봐. 그 다음에 모듬 튀김 있어. 보자마자 조합이 지났네. 맛은 모르겠지만 나는 항상 이렇게 양 많은 떡볶이를 좀 싫어해서 떡볶이 이렇게 삼천부식 맛있게 먹는 법, 식전 국물 한 입 먹기. 떡볶이에 토핑 올려 먹기, 마무리 맛감자를 남은 국물에 부어 먹기. 이게 좀 이것도 많다. 사실 떡볶이가 10,000원, 뭐 10,000몇천, 이게 좀 이해 안 가는 것 같아서, 우리 좀 옛날 사람이라 떡볶이를 분식집 앞에서 먹어서 그런가? 17,000원 구성. 최소한 이건 한 4명이서는 먹어야 되겠는데, 이게 뭐냐면 모둠튀김 이거네. 모둠튀김 느낌 없는데, 오뎅 튀긴 거 4개, 만두 4개, 김밥 말인가? 김말이 2개, 야채인가 보네. 애호박 2개, 야채 2개. 이게 19,000원. 이게 맛감자. 요래 세트바리가 17,000원, 배달료 포함해서 19,000원. 우와, 팽이. 그래도 우리는 항상 신전만 먹었나? 이거? 단무지 하나 주네. 신전만 먹었는데 치킨 느낌이네. 단무지 주니까. 기장에 생겼다 그래서 내가 시켜봤어. 기장점이 생겼다 해서 이사 온 김에. 이거는 무슨 소스지 이게? 마요 소스. 소중한 고객님 감사합니다. 요즘 이런 거 많네. 먹기 전에 벌써 4분 동안. 이 비닐을 봉지. 스봉. 댄스. 그 다음 캔디 맥기. 국물 먹으라 했으니까 이 숟가락. 원래는 요렇게 해가지고 1,900원. 요거 따로 시키면 7,000원. 이 튀김이 이게 7,000원이면 이건 조금 옛날식이란 모르겠는데 먹기 전에 좀 별로네. 요즘에는 다 이렇게 크게 나오니까. 근데 17,900원이니까 900원 깎아서 세트발이 시키면 17,000원. 이 단무지 슬라이스 좋다. 요거 하나 마음에 들어. 양은 별로 마음에 안 드는데 많이 먹을 거 아니니까. 우리는 7,000원, 6,000원, 7,000원치 사가지고 그냥 와이프하고 난 둘이서
딱 한 번에 다 먹고 끝내는 스타일. 양이 작기 때문에. 근데 뭐 애기들하고 많이 먹는 사람들은 나쁘지 않게. 나 국물을 또 먹어냈으니까 매운 경우는 너무 먹고 싶어가. 리뷰 쓰면 또 저 그거 뭐? 치즈살이. 치즈사리, 라면사리 이런 거 주는데, 아 이건 떡볶이가 떡이 쌀떡인가. 내가 그런 느낌인데 신전 느낌 아이가? 고추 맛을. 되게 특별한 것처럼 얘기하길래 안 맵다. 되게 특별한 맛인 것처럼 그래. 튀김에서 엔지다. 7,000원이면 뭐 1,000원, 2,000원, 3,000원, 4,000원, 5,000원, 6,000원, 7,000원 두 개당 1,000원씩 친 거네. 만두도 그래 비싸졌나 요즘에? 개당 500원입니다. 맛은 있다. 어쨌든 맛은 좀 있다. 오뎅 썬 거 괜찮고. 이거는 기성 파는품 같은데? 감정이거는? 뭐 문제 왔어. 문제가 있으면 즉각 해결해 줍니다. 배달하고 나서 아니 양이 작은 건 아니지만 많은 건 아니지만 우리도 장사해 본 사람으로서 떡볶이가 요즘 요리다. 요리 분식이 아니고 요리 값이다. 17,000원에 막 불과 몇 년 전 치킨 값인데. 단무지 얇은 거 좋다. 요즘에 그게 유행이야. 나는 이건 좋은 거 같아. 그 짬뽕집 아이가. 튀김은 아니잖아. 튀김은 좀 시장처럼 푸짐하게 팍 줬어야 뭐 많이 먹어도 그만 남기면 또 먹으라 이래 줬어야지. 먹어. 이 정도는 튀김 한 그냥 4-5천 원. 국물하고 먹기 좋네. 그래서 떡, 오뎅 요건 내가 넣은 거니까 난 그게 있었거든? 이거? 비엔나. 비엔나는 좀 싸구리네. 롯데. 방금 대량으로 나오는 먹으면 자기도 몇 끼는 이거 무슨 소스래? 난 나이 먹을수록 매운 게 더 강도가 심해지니까 자꾸 맵게 근데 와이프는 자꾸 조금씩 매운 강도가 낮아지고. 이게 무슨 소스냐면 이게 무슨 달달한
무슨 마요로 하노? 그런 소스 같은데? 제일 매운 맛인데도 한장에도 있다. 진짜 진짜. 이 이상한 거. 1단계 습 중간에 거 시킨 거야. 그래서 미안해. 너 2단계 하랬잖아. 난 제일 맵게 몰라 했는데 습 이래 나오잖아. 습 제일 맵게는 내하고 맞게. 나는 이 정도면 계속 들어가는 매운맛. 그럼 1단계, 2단계, 3단계가 아니면은 0, 1, 2, 3. 나는 2단계. 알미 젓뼈. 아닌데. 맛은 있다. 다른 거 완전히 맵고만. 양에 비해서 가격발이 조금 아쉬운 거? 딴 집에 비하면 확실히 좀 조금 다른 거니. 근데 이 정도 먹으려면 한 우와, 물고기. 최소 3명이서 먹어야 맛있게 한 번에 다 먹지. 살짝 이래서 안 돼. 좀 끓일 때 처음 먹으면 괜찮은데 조금 먹으면 좀 딱딱해지는 것 같고 싸구리처럼 느끼고 밀떡은 퍼지니까 먹는 거야. 근데 또 채소 주머니 14,000원? 떡볶이하고 이것만 시키기에는 금액이 모자라니까. 나름 뭐 마케팅이겠지만 이런 건 좀 별론가. 어차피 배달료는 배달료대로 주는데 이렇게 뭐 비싸게 많이 할 거 있나. 그래서 난 신전이 좋아하는데 신전 떡볶이지? 3,000원, 2,000원 뭐 이래 모아갖고 하는 거 먹고 싶은 만큼만. 굉장히 거니까 박스가 몇 배나 하겠다. 만두 맛없겠는데. 맛없지. 무조건 당면만 있는 뭐 간도 제대로 안 됐고 맛없지. 너무 SNS 빨이다. 떡볶이 맛은 내가 좀 좋아하는 맛인데 튀김류는 전부 인정. 마트도 아니고 이거는
벌크로 파는 그 식자재 파는 데서 파는 거. 착한 야가야가 한잔해. 이거 나 배불러. 메추리알도 적어놨던데. 메추리알, 오뎅, 떡, 소세지. 뭐 떡볶이에 뭐 이상한 그냥 브랜드 하나 생긴 거밖에 없다. 포장 잘했고 마케팅 잘했고. 맛도 상상하는 맛 비슷한. 후추 많이 들어간 맛. 튀김 먹어봐서는 꼭은 아니고 생각나면 시켜 먹어볼게. 근데 일광은 조금씩 들어오기 시작하니까 막 들어오면 확 또 잘 되고 또 장사도 잘 되고 뭐 맛있니 아니니 소문이 많은데 떡볶이 브랜드 많잖아. 이거 재밌대. 오 매운데 진짜 맵다. 이렇게 배가 고파서 그렇지. 만두 아니잖아 이거. 아유. 아 근데 고향 만두 되게 좋네. 가랑. 먹고 리뷰는 끝내겠습니다. 우와. 배고파 다 먹을 수 있겠는데.